이게 아직 풀리지 않았기 때문에. 그렇다면 엘베리가 무슨 말이죠? 빠빠빠빠빠빠 뭐야 왜 풀리지? 빠빠빠 빠빠빠빠. 누가 다스베이더야 지금? 누가 주기적으로 숨결을 뱉어? 누구야? 여기로 가지고 난가? 저거 뭐야 저거? 뭐요? 그런가? 코골인가? 동현이 주기적으로 숨을 뱉으면서 봐봐. 그런. 어 자고 있나 보네. 왜 이렇게 좋아? 아 존나 웃기네 진짜. 일어났나? 아 이런 아니네. 생각이 없어 보여요. 야, 잤냐? 이런. 야, 저 새끼 잔다. 오동민 불러. 오동민 불러. 홍민아. 동전 좀 주워줘. 뭐라고? 홍민아 친화시켜줘. 이게 아닌데? 그래 응. 그리 쉽지는 않겠지.